চালু অই গেছে। ফ্যানর দাম এখন মাত্র 3200 টাকা। এরা চাইবা, যারা দরকার নাই, এরা চাইবা না, কাটিয়া যাইবা গিয়া। কইবা, "তাজু ভাই, দুদিন বাদে।" এখন ফ্যান আপনার ফিটিং করা বহুত মানষে জানইন না। আজকে দেখাই দিই আপনারে new fan fitting করা, মানে স্ট্যান্ড ফ্যান আপনারে দেখাই কিলা কিলা ফিটিং করা। এগু অইলো ডান্ডা, এগু আপনার তলর বক্স, এগু অইলো আপনার ব্লেড, ও অইলো মোটর, আর ও অইলো আপনার টুপি। তো আপনারে স্টার্ট দেখাই কিলা ফিটিং করে। তো পয়লা লইবা আপনে স্ক্রুড্রাইভার, পয়লা স্ক্রুড্রাইভার, ও অইলে আপনার দুইটা জিনিস লাগবো, ওগুলো লইবা। বস, 2 নম্বর আপনার ওগুলো বারো খুলবা। পয়লা স্টার্ট করতে সময় ডান্ডাগু খুলবা, খুলিয়া আপনে স্টার্ট করবা। ও তলর বক্স ওখানে। বহুতে গরমর দিন যাইলো, যাওয়ার বাদে ওদের না তিনটা আছে, ওগুলো আপনে ওলা খুলবা, খুলবা। ওটা একদম সোজা ফিটিং করা। প্রায় মানষে জানইন না, 200-250, 500 টাকা দি ফিটিং করাইন ফ্যান এখান। আপনারে দেখাই আর ফিটিং করা একবারে সোজা। ও তিনটা বল্টু, ওগুলো আপনে বার করিলা ফার্স্টে, বার করিয়া ও রাখলা, হ্যাঁ? রাখিয়া আপনে ওগু, ও জিনিস ওগু অনো লাগতো, হ্যাঁ? ও জিনিস ওগু অনো লাগতো। ও লাগাইতে সময় আপনে এই বল্টু লইলা, ও হারাইলা। হারাইয়া ওয়ার দি জাতা মারবা। জাতা মারিয়া উল্টাইবা। উল্টাইয়া, না, না, পয়লা স্প্রিং ওগু দিবা, অনো দিবা। দিয়া বল্টু লাগাইবা। একদম সোজা। ফিটিং করা একদম সোজা। দর্শকরে কই, মানে, প্রায় মানষে ডরাই যাইন। ইয়া আল্লাহ, কিলা ফিটিং করা, কিলা অইবো। কিতা ভাই, কওছাইন, কিতা খবর? দেন যায়, ওয়াশার লাগাইলা, লাগাইয়া ও আপনার নাট লাগাইলা, লাগাইয়া এগু জিনিস এগু আপনে প্লাস লইবা, প্লাস দিয়া টাইট করবা, হ্যাঁ? এগু আপনার ঢিলা অই যিবো, হ্যাঁ? ও লইয়া প্লাস দিয়া টাইট করবা, মানে পড়ি যিবো, ওলা প্লাস দিয়া টাইট করবা। একদম প্লাস দিয়া টাইট করবা, ওলা লইয়া টাইট করবা। এবারে কিতা মজবুত অইবো, মানে কিতা আপনার খুলি যিবো দুদিন পরে। যারা ভিডিওর আপনে প্রায় মানষে ফিটিং করা জানইন না, আমার ভিডিও দেখলে আপনে ফিটিং করতে পারবা। তো ভিডিওটা যারার দরকার, যারা জ্বালানি, আমি দর্শকরে কই, প্রায় মানষে কইন, "ভাই, ফিটিং করিয়া দাও, ফিটিং করিয়া দাও।" তো আমরা ফিটিং করাত গেলে প্রায় সময় দরকার অই যায়। তো আইজ আপনারে এখন ফিটিং করি দিই, ও মোড়া মারবা, মোড়া মারিয়া বাদি টান দিবা, ও বারাইছে, বারানির বাদে আপনে মোটর লাগাইবা, হ্যাঁ, মোটরগু লাগাইবা। অনো আছে আপনার কয়েল মোটর। ও, আপনার মোটর বারাইছে। ওগু মেইন, ওগু কয়েল। এগুর ভিতরে আপনে ও পয়লা গ্যারান্টি কাগজ, 2 ইয়ার্স গ্যারান্টি কাগজ, 2 বছর গ্যারান্টি আছে। ও আপনার মোটর খুলার বাদে ওগু বার করবা, বার করিয়া ও জিনিস এগু রাখি দিবা। ও দেখেন, এগু ঢিলা করবা, ওগু ঢিলা করবা, ঢিলা করিয়া ও জিনিস এগু অনো হারাই দিবা, হ্যাঁ, পরে সোজা অনো হারাইবা, হারাইয়া ওগু টাইট করি দিবা। হারাইয়া ওগু টাইট করি দিবা। যত সময় টাইট অয় না, তত সময় টাইট করতে থাকবা। টাইট অইছে, আউটার টাইট করি দিবা। ওগু আপ ডাউন করা যায়, তলে উপরে আপ ডাউন করা যায়, তলে উপরে আপ ডাউন করা যায়। এরপরে আপনে লইবা ব্লেড, ওগু ব্লেড লইবা। দেখবা, এর মাঝে দুইটা ব্লেড আছে, ওগু কাটিবা। কোম্পানি খুব সুন্দর করি ফিটিং করি দেয়, ও কাটিবা। কাটিয়া ধরাইন ইনো দুইটা, দুইটা মাঝে এখন কোনখান তলর, কোনখান উপর বুঝতা না। ও ধরাইন যেগু নাম লেখা, গোল মডেলর নাম লেখা থাকবো, প্লেট আছে, ইগু না, ইগু অইলো গিয়া সামনের ওগু, ওগু অইবো তলর। ও জিনিস এগু আছে, ওগু আগ সাইডে তো নিয়া ও হারাই দিবা। হ্যাঁ, তার কড়াই কড়াই হামাইবো। কড়া আছে, কড়াই কড়াই হামাই দিব তার। ওগু বার করবো, ও জিনিস আর ওগু অনো আছে, ওগু খুলি দিবা। ওগু অনো দিছে আপনার তুলবার লাগি, হ্যাঁ? ওগু উঠাইবা, ও ফিটিং অইবো, ও ফিটিং অইবো, ও অইছে। ওর বাদে ওগু টাইট করবো, ও জিনিস ওগু লাগবো, লাগবো, এটা লাগানির বাদে এগু আত দি টাইট করতে পারতা না। কটন কাপড় লইবা, ওলা কটন কাপড় লইবা, লইয়া ওগু দি ওলা টাইট করবা। খুব ধীরে মুড়াইবা, যত সময় টাইট অইছে না, তত মুড়াইতে থাকবা। মানে এগু ঢিলা অই গেলে ফ্যান টাস করি পড়ি যিবো খুলিয়া, টাইট অইছে। বস, এখন লইবা আপনে ব্লেড, ধরেন ব্লেড লইবা, ওগু লইবা, ওগু লইয়া আপনে ওগু খানা আছে, ও খানা মানে ক্লিপ আছে, ক্লিপ মতো মতো লাগাইবা। ও লাগছে, লাগানির বাদে একটা টেপ আছে, জিনিস এগু, ও দেখে, আপনার ও ওগু, ওগু লাগাইবা উপরে এখন, হ্যাঁ? ওগু চাবি ওগু ঢাকনা ওগু টাইট, ধরো এক ধরনের ও সাইডে উল্টা দি মুড়া মারবা, লাগছে, হ্যাঁ? লাগার বাদে অই গেছে, হ্যাঁ? তার বাদে আপনে বেল্ট লইবা, বেল্ট আছে থুড়া ঢিলা লাগলে করলা, বেল্ট থুড়া ঢিলা করলা। এখন আপনারে কারেন্টর বোর্ডো লাগাই দেখাই দিয়া। পুরা স্টার্ট। ও মোড়া মারলা। হ্যাঁ, স্টার্ট অই গেছে ফ্যান। চলে। Moving, high speed fan. পুরা হাওয়া দিব ফ্যানে। হ্যাঁ, ওকে অই গেছে। বাড়াইতে কমাইতে পারবা। অগুত সিস্টেম বাড়ানি আছে, কমানি আছে। আর ও আরোগু আছে আপনার, ওগু অনো লাগাই দিবা, উপরে অনো লাগাইবা। ওগু লাগানির উদ্দেশ্য অইলো গিয়া ফ্যান যত মারি ধরো, জাগা জিনিস স্টপ অয়, ওলা জাগাত মারবা, স্টপ অই যাবে। আবার ওগু টিপা মারবা, মুভিং অইবো, হ্যাঁ? লাগানির উদ্দেশ্য। বুঝতে গেছি। এখন 2 বছর guarantee, gold model আর কোম্পানি, ব্র্যান্ডেড মাল। আইবা দর্শক, ফিটিং করা দেখাইবার লাগি দেখাই দিলাম। আমার দিকে।